แต่จริงๆเนี่ยบานจะสนารุยมาให้ไอ้ท่าบ้องบ้องหรือบ้องนิ่งเปิลเตียงประมวยรูปคือบานสำหรับนิ่งเปิลรุยแถวจ้าให้คือท่าคลายใบการนุกก็บานสำหรับเตียงหนีบานแทนติดพองจ้าให้จังคล้ายใบเชี่ยนักเขินกลุ่มรัฐมวยกันเยอะตัวคือปัจเจกอัครมันเต้นมาคือใบเชี่ยก็เหาะท่าบ้าหนีบ้านั่งรถเมย์ชิมวยนั่งนั่งรถเมย์ชิมวยนั่งเหนียงเตอร์ตะแคงอะไรก็เติมหลับบิดกิดกองใช่ดอนไอ้คือแทนสวัสดิ์ดงใช้บานตลอดปีตลอดดมไรซอพลุกเฮียนั่งมาดับเตะอัดเคยแบบปนอัดเคยแบบปนเตยบองนั่งก็เหาะตั้งสวัสดิ์ดงใช้เตี้ยแทนประปนรถบักล้วนรถตามหนีบ้านบัดแฮเลยจ้าเอ้ยสนอนะอารมณ์ส่วนนี้กันเนี่ยปัจจัยจังตามนั้นจะเสนอในขนมแหวจีบันต่อติดท้ายดูชนะสังคมไอคัดเป็นประเดี๋ยวสมัยเจนจะเสนอเตียงอ้อคดีจ้ะสวาดังอ่ะว่าไงมายางไทยโลตะตองไม่เชื่อมวยแต่ไม่เชื่อมวยไงน่ะซอยยังตั้งบ้านทลายเชื่อยังเต้าไงน่ะเฮงโลดจะมาไม่เข้มทะเลมาบะทมันยังเมาเอ้ยหมอไหมจีอันมองกูแต่ดังครัวนายไม่หักโลดปีเมกมวยแต่มวยแต่เราไม่กดไหนฮะบ่มันเตื้อเฮามีกดว่าไงนั่นแกยังตัวตัวแฝงเอาไปจำโรงนั่งอ่ะใส่แกจำโรงให้เจ้ามีกดทำมีกดนั่นไอ้เจ้ามีแต่เงาเตื้อมารอมีแต่เงาอะไรได้ฮะมีแต่เงาเชียงผัวอ้นเชียงผัวโอ้แต่เงาจังเชียงผัวอันนั้นก็ชวนเชียงฮะอันนั้นก็ชวนเชียงเปย์เปย์สอดเต้าดูจางซีไปยุ่งจังโอ้ตอบแผลไปเลยเต้าเดียวสตาร์มาเพย์แผลมาไม่โกงอะไรเด้อมาจำรอใจเอาว้าพวกสัตว์เพลย์จะก้อนใจมาเลยบ่อยโอ้ว่าจากกูสไนบอลสัตว์ครบ5เมตรมหาเมฆទៅណាមកណាដែលបានឆ្លងកាត់ព្រៃខ្ញុំយ៉ាងនេះឡើយបងអូនប្រុសបងអូនស្រីមានមហាមេឃសោះមានអីគាត់ទៅហៅពួកឯងបងអូនប្រុសបងអូនស្រីយើងវាអស់សំដៅរឿងអីបាទឯងចាស់ជាងយើងហើយវាអាយុក្មេងជាងយើងមិនស្មានទៅធ្វើកាយវិការជាងលោកម្ចាស់តែនៅទីនឹងមានឃើញណែនាងពៅឲ្យបោររត់កាត់ហ្នឹងអត់អើអត់បានឃើញទេព្រោះចុះនាងពៅនឹងមុខមាត់មិនរូបរាងមិនដែរលោកម្ចាស់នាងពៅនឹងស្រីហើយមុខស្តៀងខ្ញុំលេងកំ pl ៃ CTN ណាអូខ្ញុំអត់ចាប់អារម្មណ៍ខ្លាចតែស្នេហាគ្នាណាបងឡោះមហាមេឃទៅរកខាងមុខទៀតអូអញ្ចឹងអត់បានឃើញទេអត់ឃើញទេប្រកាសអត់ទេហើយយើងទៅណាអញ្ចឹងស្រឡាញ់គ្នាក៏ឆ្លោះគ្នាតែឆ្លោះគ្នាអូមិនដៃទេមហាមេអើក្នុងចិត្តហ៎លឺសួរអាសាឆ្លោះគ្នាដល់ពីណាណាស់លេងណោះណាស់តយណោះណាស់លេងណោះណាស់តយណោះយើងលោតដើមឈើទៀតវ៉ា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 គឺរៀបអាហារបុះពេលដល់ពេញព្រៃហើយអាមើអាហាររាប់រយមើអាណាដឹងស៊ីអាណាទុកអាណាអញស៊ីស៊ីចុះលោចុះឡើងលេខដៅស្មោពុលពីរគ្រាប់
อยห้องละหอดอันนี้เอาเทียบได้เอาเทียบได้ปัญจบเชียงเพลงกาบานเตอร์สมัยนี้สมัยนี้อันทอดมุ่งเตาปีโป้มุ่งเตาปีโป้ตาทอดมุ่งมุ่งกูกูปัจจุบันเอามืออาจุกอาจุกกูเบย์ไปบุษมาไอ้มือไอ้ตอนนั้นไงไม่กูตาทำไรสะอาดนะมือตาทำไรอ้าวอาไม่ได้สะอาดแม่กูขมมมุ้ยอาแม่ทอดแบบปัญญาไรสะอาดอาจุกทำไรได้จัดกรมไอ้ยะแต่สไลด์ทำไรยังอ๋อน่ะไอ้ทัศวายืมสับเพราะบ่แม่นมีมวยมาดังไว้ยะไอ้ตอกตึ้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 ตะกาออนั่นหรอเออไอ้บ้านទៅตะบอนยังไงเออมีเมฆក្រោយដែរតាក់តោនឺឥឡូវអោលេខទូរស័ព្ទអញអើយអញសាមញ្ញពុវែកទេមកអញហើយអញទៅអញទៅលេងផ្ទះវាបួលឲ្យទៅចឹកមែនចឹកមែនអាណាហ៊ានទៅឯងគំរីយើងសាច់ចឹងកុំនិយាយរឿងស្រីស្នៃហើយដល់យើងអ្នកអន្សលហិតេអញរហូតរងឯងខានអញទួតជិលរវល់តែទេដៃណាក៏តែណាក៏ហ៎មកកែឡើងចាញ់ពេញខ្លួនអញអញហត់ដោយសាររមមួយវាយមិញហ្នឹងហើយណាមួយអញដេកចាំគេមកល្ងាចតើទំរាប់តើបាទអញមកដល់កន្លែងហ្នឹងអញចាំគេមកងាចណាតាំងពីម៉ោង6ល្ងាចបាទងាប់បានមករមមួយហើយឡើងលុកមុខអើយនេះអាមិញល្ងាចមិញអញស្មោះស្អាតណាហើយស្មោះគេមុខអក្រក់អត់អញក៏ចេញដើរតែម្សិលមិញដើរមកទៅស៊ីកាមួយហើយហ្នឹងគាត់ណាម៉ាយក៏លេខឃើញអញថាអញឆៃវរៈយុទ្ធហើយឯងតែប៉ុណ្្នឹងអានេះប៉ុណ្្នឹងគ្រាន់ហ៎គេច្រឡំថាអញអានគុណកុលាផងវ៉ាវយ៉ាគេមិនកំពុងថាម្រងខ្ពើម៉ាយផងឯងហើយថាមុខអញប៉ុណ្្នឹងអត់ស្អាតទៀតអូដាក់តាមផ្លូវគេសុំថតទុកពីបោះអើមុខឯងថតទៅបន្លាយកូនគេឲ្យសុំមីថតទុកតាមពីបោះហើយអញតក់គាត់បើបន្តិចអាសអណាស់ឥឡូវគិតមិនអាយើងអាមុំគប់គប់អាយុហោប្រពន្ធអស់នេះអើមុំមុំឲ្យសំខាន់យើងវានឹងគាត់បីអ្នកវាមិនដឹងយើងអីទៀតណាចាំនិយាយថាថាទៅឯងយើងអត់ឲ្យថាថាទៅអាស្អីគេអាអូសស្រីមហាមេឃអូសស្រីមហាមេឃសស្រីមហាមេឃអើអូឮសូតតែឈ្មោះមិនដែលឃើញមុខមិនបត់ដល់បានស្គាល់មហាមេឃភ្លាមចុះអើឮសូតតែគេថាហ្នឹងអើមិនស្គាល់មិនបើនៅនឹងក្រោយមួយថ្ងៃស្ដាប់ឮរហូតតែពួកក្មួយក្មួយទំនើងទាំង3ក្បាលអូមានកាយមហាមេឃចុះនោះស្វាយក៏ប្រែតស្វាថ្ងៃមុខនេះស្វាប៉ុនបើគេណាមថាស្វាឆ្កែនេះនេះស្វាកាត់ពូជបបែអាហ្នឹងមើលអមើលដល់អមើលដល់បើមហាក្រូចមិនថាស្វាទៀតឆ្កែនេះសិតស្វាអស់ម្រឹះទៅពួកឯងទាំងអស់គ្នាដើរលេងច្រើនមានឃើញណែនាងបាវហើយនឹងអាពៅរត់តាមហ្នឹងអត់ពីណាអាពៅអូនាងពៅហើយដល់អាបាវអូឯងមានឃើញអត់ហ៎មានឃើញអត់អាហ្នឹងស្អីគេបាទពើស្អីគេអាទៀងពើនោះមនុស្សហើយអាបាវនោះស្អីកោមកតាមព្រៃហ្នឹងមនុស្សមកកណោមិនដឹងណាណីណាចាំមើលនេះរូបថតនេះគេអានេះនេះហ្នឹងអានេះនេះមែននេះអានេះម៉ែញញ៉េហ៎នេះម៉ែញញ៉េម៉ែញញ៉េញញ៉េមុខចឹងអឺមុខក្រក់ម៉េះអឺទៅចាញ់មុននេះមិនមែនទេនេះមែនទេអឺហ្នឹងមែននេះហ្នឹងអឺណែហ្នឹងអីនេះអើនាងពៅនាងពៅអូឃើញអូនាងពៅមនុស្សអើមនុស្សមិនស្មើប្រែតចាបាវហ្នឹងអាបាវនេះមនុស្សដែរមិនក្រងទេអាបាវអាហើយបើក្រងអីបើទេអីមកចាស់ដើររោមហាមេឃដើររោចឹងមិនឃើញមិនក៏មិនទេរោទៅឈូតលេខទៅតែអត់ចូលទេអស់ថ្មហ្នឹងអើលើសួននឹងអីនាងពៅនាងពៅណាបើហ្នឹងមែនហ្នឹងហើយអាចចូលបើនឹងឲ្យរកអីទៀតហ្នឹងហើយអានេះរូបថតទេហ្នឹងចង់រកមនុស្សប៉ិតណែទៅក្រុមហ៊ុនឲ្យគេឆែកលេខមើលទៅឲ្យរួចទេព្យាយាមទេទៅចឹងអើចឹងអត់ឃើញដល់រោងកាលអត់ឃើញណាឃើញអត់ទេអាចជួយមើលបើសិនតែឃើញជួយទេប្រាប់ផងមិនឃើញចាប់ទុកអើចាប់ទុកមកចាប់យើងមករកវិញហ្នឹងលាហើយអើគាត់ដល់ក្មួយខ្លួនអស់នេះបាទមេខំដើរលេងបន្តអនាគតវែងឆ្ងាយអើងងកកាត់មកទៀតសម័យនេះដើររើមនុស្សគេចុះកខ្សែទស្សនាបដីបោះស៊ីទីអិនម៉ៃវីមានអពមសាយតាមទទួលទៅមិនដើររើក្នុងព្រះអនារើឃើញនោះអូតោះតែគេច្រើនណាស់គេច្រើនមិនដឹងនិយាយទៀតទេយកតែប៉ុណ្្នឹងដល់លឿនណាយើងមកក្លៀនតោះទៅអូចាប់ដងកាលនេះទៅដល់តាអញមកអង្គុយខ្លួនឯងចេះមកយកទេចាប់មកជួយវាមិនហ៎ញ៉ាជួយលើកអានោះងន់ទៅងប់អង្គុយទៅវាអត់ព្រមលើកមកទូចមួយសោះអង្គុយប៉ុណ្ណឹងចេះលើកដាក់ស្រួល
จังเวียมาจังเลิกเอาเวียโกยมั้งนะยับมึงมุกเอ๋ยตรึมอยมุกเอ๋ยมุกอันยังเพียงข้อคุณีมาติดยาพี่อันชอบอะไรไงงบอะไรใส่ฮะไงงบอะไรใส่อันอ้าอันงบอ่ะไงบุญไงแซมเบียจันไอ้คุยสายเธอฮ่าไงสายปลาฮีโร่ด้วยมาพวกไอ้งัวมันงัวพอยะงัวทรูทรูเอาไม่หมดบาจะได้จริงงัวเต้าทูเหรอเฮ้ยทรูมองงัวเอาไม่บาไม่มีนยุ่มแบบเออดิยุ่มเหมือนตัวไหนงัวลุ้นไปก็ไล่ช่วยไม่เข้าช่วยไล่มาพวกไอ้งัวแล้วมั้งไอ้สายเฮ้ยไอ้อำนาจจอกอ้วนนะโย่ดมได้โย่มาคุกจอมบีกร้าวจอมมาใส่นะจอมใส่งัวงัวเลยพอยโอเจ๊งอบสายเกอันน่ะมื้ออันตาลุยมุยบอกอันน่ะเออทักษาสบังพะเจอมอง2 10ไอ้มาต่อเตี้ยอืออันกาญน่ะอย่ารออันตาลุยนี่ไปอันลางมาบอกอันลางตะมุนตะมุนเอออันคนจะจำคลองทีนึงเอาตะลางมาก็คลอกกะญอยอมองอะบอกอันลางตะมุนมีเท่าเอออันคลอกอันนูตะเมียนถลักเบลอเตี้ยมองอันบ่น่ะคืออันนูถลักเบลอเตี้ยอันตังตะเอิญไปอันก็ตะกรอมโยก็ทนมวยกรอบเมื่อชื่อเดียวลาองตรอกอันเคยก็ทนซ้อซ้อมันเท่าโอ้ยลังลุลุหาอะไรปนอะไรโอ้ยเมื่อเท่าดอกก็ทนจนเทียอันมาเชิงแล้วเลยเท่าบอดกองงอบตั้งมันลงมาหนังมาตั้งอันเทียอะไรอันมามาจูบไว้เด้อันยี่อะยี่เรื่องอะลุงจ่ายยืงอะไปอันจองยี่รอดนั่งเงี้ยอันทุนมุกเวียนอะอะไรอันยี่ตามตรอกอันไปจองคืนมีมั้งเว้ยทำไมเปิดเส้นอะเจี๋ยอันนี้ตู้เจี๋ยบ่อันจูบมุกเวียอันจองอันทาอันมัดเวงมัดดำจูบอุอันเมื่อตัวเคยเมย์เคยไอ้เมาจังไอ้เจ๊รูปกวาดจังรูปไอ้ห้องไอ้ที่นะมาเนาะเลิกไอ้เมย์กุ้ยฮะมาสกุลใส่ใหญ่ฮะอ่ะพี่น้องยังคอยไปมั้ยอีอ่านนี่คุยเมาเลิกไอ้หลังต้องไปตัดนี้ต่อละอ่าอ่าก็ยังไอ้คืนไอ้บอมสกุลไอ้เมย์อ่ะนะปัญญาสัตว์ไม่ปัญญาสัตว์ที่ได้เฮ้ยมือมุกอันตุ้ยเป๊ะมือมุกไอ้ไอ้ท่านะตุ้ยมันลามว่านู้นี่ไงอ่ะมุยจะใส่นู้นี่มันมันลามเลิกบวยนั่งมันมันลามเนี่ยอ่ะลาตามไอ้ไอ้คือลีโอ้ยนะลีโอ้ยบ้าลีโอ้ยยอยามอันนั้นก็เพียงมองอันชอบมันมาใหญ่อ่ะเหมือนไหมอย่าได้เฉลี่ยเฉลี่ยอันชอบอะไรมันเฮียนติ้งเหลียวโอเฉลี่ยมวยปอนปรามผีปอนใบปอนไอ้ใหญ่มันเฮียนติ้งเฉลี่ยเออแต่ยังเอาเลยเดี๋ยวเดี๋ยวเกย์เฉลี่ยมสู้เฉียงอีอันนี่อันชอบตัดเลื่องอันอย่าจังเตะนั่งให้มันเฮียนติ้งเฉลี่ยตั้งเฉลี่ยโจกนี่สร้องใส่เงี้ยเอ้ยสร้องตึกดาวอีอันนี่เฮ้ยเบประมาณ15,000มาวันนั้นก็เชิญได้ก็ลีโอก็กำลังเนี่ยลูกอ่าท่านะยมียนทาก่อนนะยมทาอันนู้อันนี้ยมให้ลุมจ่าเองให้ปู่เองอย่างอ้อคนนี้นั่งท่านะปู่นะท่าไปเนี่ยนี่นะไปให้ปู่เองอย่างอ้อคนนี้นั่งเองอ้อนายกี่ปีอันนู้จะย้อนเข้ามาเนาะเฮ้ยกี่ยกเมาเมาไอ้ยกเมาอู้ยกเมาอย่ายกเมาอย่าเลยไอ้ยกเมาบัวอันอัดปลาเปลี่ยนเชิญไปโอ้ยงบเซ็กเชิญเด้น้องเชิญงบไอ้บ้านบ้านเตะมาไอ้มามาที่งบไอ้งบไอ้งบเมาสังเกตเชิงมองงบสไลสระปรำไพรบองอยู่สอบขึ้นโอนรอยยุบมันกูน่าโอนงบมาตามชุบบองซะโอนปจิสอาดแมนเฮ้ยใส่การเลียบไหมเนี่ยโอ้โอนบองขึ้นโอนอยู่เฮ้ยนายเคยมวนอ่ะนู่บ่อันก็ท่าอะไรกิท่าอันนี้ท่านี้ก็ยมมาเรียกยมมาอะไรอ่ะล่ะตั้งไปทุ่มดังกระไดมันได้คืนสไลส์อัดไออย่างนี้ไออย่างนี้ผู้เปลี่ยนจงแก่เมื่อเตยสโรลุนกูเอาสโรลันกูเอาสโรลันวงแผ่ผู้พองไอชาเลยอ่ะโง่ยมมีนสไลไอชาเลยอ่ะเคยให้จงกระบายจงบานเมียเมจีกูสงสารกูสงสารกูสงสารบงแต่เดี๋ยวรับรองมันเอาโอนเพย์มันเอาโอนเพย์ติดข่าวกูดใครปัดกูดดับเพย์สลีเอาบงเมกูเอาบงเมสีแดงแสกใจให้ไอชาตกใส่ดาเลยไอ้ทายอ่ะกล่องเป็นกับทำไมสอหรือใส่วัดพนมกระบานมาโอนคลายกระดาษสมบัติเนี่ยก็ปรุยโอนปรุยในเกมไม้ป๊อกไม้ป๊อกลวก
ติงร้านอ้อยใส่ติงร้านอ้อยใส่ตัวร้องไพ่ตาตีร้องไพ่ตาลูกมวยมันเตยไอลูกมวยมันเตยไอปรับหมอกชอได้ก็ไกลจัดไอติงจูนชีวาจะไหลหรอบ้องย้มสงสัยอย่างนั้นขโมยโจออบสอบไปใจสายลีเถอะมาเป็นโจมั้งไม่ให้ปูนั่งไทยชกูดแมนอันนู้ชกูดอ่ะแน่นิ่งจ้าอันอันมั้งเนียงขโมยมือกูไปไหนหายลูกย้มรีซัวย้อมอ่ะอ่ะย้อมแมนอ่ะเนี่ยนายขโมยนั่งอ่ะอันนู้มีอะไรจะสาบานเอ๊ยยมมาเรียกยี่กูคนใส่บ้านมาไหนยมนั่งใส่จัดเงี้ยแม่กัดกระไรดังกัดกระไรเลยแม่ใส่จัดเงี้ยยี่นะเล่ยเล่ยเล่ยดูสาบานเย้ยยมมาเรียกยี่กูอ้อนตะบองไม่คนใส่บ้านกูเมื่อยมนั่งใส่จัดเงี้ยยังเล่ยมาจ้ะไม่เพย์ไม่บุญเพย์ไม่ไม่เพย์ไม่บุญเพย์ไม่อันนั้นอันนั้นเล็กไม่พี่ที่นั่งว่าอันนู้นเต้าว่าไปหลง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 ไปไอ้เขียนบทถมบทตัวใหญ่ช็อกบอกไอ้กุยเต้ายังกุยเก้าปัดไงยาดิเคยยื่นไอ้กุยช่วยจะไงร้อยเฮ้ยไอ้มันกุยกอลใส่ปนนัยเต้าเต้ากุยเต้ากุยเต้าดังวีใส่กี่วีใส่กี่หามวยนี่มาหามีกุยแบบพวกบ้านเออบ้ากันอันนี้ใส่กี่หามีหามกุยกุยอ๋อคนเนี่ยฮะกุยเลยลงหามกุยด้อยกุยล้างบ้านนะลิ้นหอยเอ๊ะยูยืนเนี่ยไอ้เคยทางจ่าเลยอะไรเอาไงเอามึงได้เราซีลูกมหาเมย์จ้าจ้าชีวิตอ่อนอุ่นใบบองอยู่หายมาเลยจ้าเอาใส่กันเลยเอาใส่กันเอาใส่กันแต่ไปเล่นจุดสามบาร์ไฮมันแต่โยเล่นจุดสามบาร์ไฮใช่ปัดบุญอะไรต่อคนนี้ปัดเดาดังเบียนเคยเดียงเป้าให้เดียงอาบ่าวมองดังก้อนเป้าหนักเองเดียงเป้าเป้าไอ้เคยย้อนอันนี้เป้าหน้าเมื่อชั่วโมงเมื่อเปิดหน้ามุ้ยเปิดหน้ามุ้ยเนียงปูก้นมหาเศรษฐีอ่ะอ่อนห้องอ๋อปูก้นรีดนึงมันไอ้ยาไอ้ยาตาหานี่เออก้นรีดได้ชั่วโมงปูมือได้ด้วยเคยด้วยเหม็นเฮ้ยอันน้องพกมือยงรองไอ้โว้ปูนี่เฮ้ยอันเป็นปูนึงเสียเนี่ยปูจะไอ้ยาทาปูปูจานอ่ะปูก้นจะก้อนกับบ้านแม่เนี่ยปูปูปูนึงโปรใสเคยใส่ใส่โอ้บาดต้นกองเลยโปรฟอ่ะมันก็ใส่ฮะก้นกองไหมเป็นต้นกองใส่ก็คือยศเย่เย่เบลแมนอันนี้คืออันนี้คืออันจ้าไงนี่ดังไปย่อมชิมไปได้เมนดิโอ้มกเรียงเบลแมนตะเกียบไปไหนดีดีมาเมาตามพลอยเป็นคืนยศอัดเคยพองลูกมหาเลยมหาใส่กี่ตีมัวยังยัยเนียงกรุบทานรอให้ยัยเป่าเป่านั่งยัยเป่านั่งเป่านั่งดูยี่ดูเจ้าเป่านั่งปูไม้เหมือนปูไม้ดอกไม้เป่านั่งบ้านไม่ยุ่งทานรู้ทานกระดานรอสอบเอาให้ขนมจักขนมได้เปียกกระดานมีสัวยนฮะสัวให้โอ้บอกจังเบียดเต้าทานเลยดิเต้าเต้าอย่าได้ยืนตัวเลยจะสับเลยยืนเรียนตัวได้เลยจะสับบองบองบองส้มส้มจับได้ไหมบองบองส้มจับไปแล้วบองรบมาจับเลยก็เมื่อเช้าเราเมื่ออันนี้คือบองเมื่อคืนที่ไหนเมื่อกี้บองจับมาที่บ้านใหญ่จะจะปวนปวนยังใครเอาเมื่ออ๋อวิอัดมันยังมาเจ็บปวดนะลูกทำไมอัดเลียยังไม่เออเลียให้เด็กใส่จวนอันนี้อัดเกินเย้อัดทำไมทำได้ได้อัดจังชุบท่านทำไม่ชุบสมเนียกาตกมือมองเออได้บอกเอาเย้นี่ชี้ไอ้มังอัดหลบมองชี้มังฮะฮะเออฮะเดี๋ยวไปไปบ้างเดี๋ยวไปบ้างไปไอ้สุรบ่าวไอ้สุรบ่าวไอ้สุรบ่าวปืนเพีย
จ้ามีเนี่ยมาสู้รบเนี่ยยังก้าวได้เนี่ยยุ่งละเปล่าอ๋อไม่สู้รบไอ้ส้มแต่เราเต้าต้าทำไมว่าแต่เราไปไหนเชื่อไปสิต้าไปยังไงไปเข้าบ้านสมศษาบาลไหลนี่ยืนแขกใส่หัวของศาได้นะจ้าจมพูสวรรค์นั่นคือกอดกันจนกระเทือได้อัดชื่อจ้าคือมันงี้มันงี้ชื่อไว้แต่งี้งี้ป้าผัวท่าเปิ้ลเหมือนเม้นชิมเลยจะรักจังไงเปิ้ลคือชิมเลยดาวมีจิตสมตรองนั่งไงจมพูสามัยบ้านอัดชื่อกับบ้านเตอร์ซูบซูกับตีกันไหลนั่นไม่สบายดกเนียงเปิ้ลท่าตาเปิ้ลตัดดอลนัยเปิ้ลประกาศแต่ไม่ดังบากาดมนังฮาเวียังไม่บานจะสู้ตั้งบิสราคณีไอ้บานจ่อแต่ดอทางกล้ามนำไปสืบสู้ทางมือคุยปลังเตอร์มาอัดอัดเคยเดียดอัดเคยเดียดเนื้อตามากระไรที่ดาบานเตอร์จ้าจ่อดังทามหาเมฆดาจีสัตสวาหนึ่งตามรกรถเลื่องดอกบานหนึ่งเปิลเคยนาหรือเต้ไปดังสัตสวากระทาเนื้ออากับบังคือในตะมินมากระไรที่เต้ได้หลวงบินใหญ่เหมือนจังคือลายแต่เลือดทันเลยโดยเช่นแรกส้มจุดจัดสิบจนแตงอ้อรองจำเทศนาเนื้อสับปะดาคล้อยตามเปรวิลีหนึ่งมังระดาจากนักน้องไปนี่นิคยมการดีแซ่คยมบาดแอนบีสูมออกก้นสูมจมูกลีลูกตาเอี้ยวเกตาจับนะลูกตาในหอยถ้ากำเอาจุกวิรู้เกตาเธอบนไอ้ดาวเธอช่วยเกไอ้จกจองจับดาวนะฮะแกงไงขมิ้นกำลังเป็นใหญ่การตะบองอันจ้ากำลังก็เศร้าตัวเนี่ยเอวีอ่ะเจอมันเออจะนับอ่ะอ๋อปกติไงรุมดูแลกอดกอดมาโอ้ลูกจ้าดังปัตนาบาร์เราเคยยี่ไอ้ปัตนาแต่เขาเอาคนนั้นเจนน่ะขยำอ่ะไม่ได้บทสมศักดิ์ภาคบังคมพระใบดาบทรอให้บทกรมยังลอยดนตรียังลอย